ผักหอม มาเบิ่งฮั้วเบิ่งสวนเพิ่นพี่น้อง เป็นฮั้วสวนเพิ่นงาม สวัสดีเด้อจ้าพี่น้อง มาชมสวนผัก ป๊าด เอาหยังใส่มากระดอกกระเดียแท้นี่แหม บ่ได้หยังดอก ปลูกธรรมชาติ เอาผักยังว่า เดี๋ยวสำเนียงเขาสิมาเอาผักไปคั่นต้ม อันนี้หอมหยัง หอมแขกหรือหอมหยัง หอมแขก มันลงหัวบ่ฮึ ลง ติ สวยแหม ป๊าด ตาสะอ่อนแท้ เบิ่งดูล่ะ ง่ายสบายใจ เนาะ ปลูกง่ายๆ คันปลูกมันก็ขึ้นง่ายๆ เบิ่ง มาเบิ่งป่าผักเพิ่น ป๊าด มีซุอย่างซุอัน ไปขายใสส่งใสซุมื้อ บ่ได้ส่งได้เสี่ยงดอก ส่งชาวบ้านเฮากินนี่ล่ะ เจ้าบาท 10 บาท เอ้า มันออกดอกพร้อมเด้อนี่แหม กินดอกพร้อมเนาะ ดอกนึ่งใส่ปลาคือสิแซ่บ ผักกาดนึ่งพี่น้องเอ้ย งาม หาเก็บผักโบราณ ของดี ของดี ของแซ่บ ผู้เฒ่า กินหยัง กินผักชี เก็บผักหอมพี่น้อง เก็บผักหอม กินผักหอม เก็บผักหอม ริมตะฝั่งหนอง หนองบ้านดอนหัน เอาไปต้ม พี่น้อง อ่อนแข้วดีขนาด ผักหอม ผักโบราณบ้านเรา หอมแดงเพิ่นลงหัวเบิดแล้ว ย่างบักงาม ปลูกอินทรีย์ บ่ใส่ฉีดยา บ่ใส่ปุ๋ย ใส่ขี้ฝุ่นขี้ฝอยธรรมชาติ เพิ่น ห้อยเพิ่นเด็ดแล้วมันแตกออกอีกเนาะ ได้หลายกว่าเก่า พอแล้วค่ะ ขอบคุณค่ะ มาเบิ่งบักฮุ่งเพิ่น บ่อึดบ่อยาก เหนื่อยยามย่างอยู่พี่น้อง ป่าบักฮุ่ง ป่ามะละกอ ปลูกไว้อาหารประจำชาติ อาหารประจำชาติ น้ำหดก็อยู่ใกล้ๆ โอ้ หดยามมื้อเช้ายามแลงเป็นตาบรรยากาศดีแท้วะ อีกฝั่งหนึ่งเพิ่นก็ปลูก เพิ่นจัดให้ไทบ้านมาปลูกอ้อมสระอยู่พี่น้อง ฝั่งพุ้นก็แม่น คนละฝั่ง มาชมสวนเพิ่นพี่น้อง มีซุอย่างซุแนว บักยม เต็มนา ยมส้มหึงยมหวานนี่ กินแล้วจวด กินแล้วซื่น ซื่นเลย มาเด้อพี่น้อง ซื่นๆ เอาเต็กแจ่วมันไปกินกับแจ่ว